మీకు తెలుసా ఎవరి బర్త్డే అయితే డిసెంబర్ లో ఉంటుందో వీళ్ళని నిజమైన మనుషులరా వీళ్ళు అని చెప్పుకోవచ్చు. వీళ్ళంతా నిజాయితీగా ఈ సృష్టిలో ఎవ్వరూ ఉండరు. వీళ్ళు ఒక మనిషిని ప్రేమించినట్టుగా ఈ సృష్టిలో ఎవ్వరూ ప్రేమించలేరు. అంత ప్రేమగా ఒక మనిషిని చూసుకోగలరు. వీళ్ళకు సాయం చేసే గుణం చాలా అంటే చాలా ఎక్కువ. అదేంటో తెలియదు గానీ వీళ్ళ లైఫ్ లో ఎప్పుడు మంచి కంటే చెడునే ఎక్కువ జరుగుతూ ఉంటది. అదృష్టం ఇలా వచ్చింది అనే లోపల దరిద్రం అలా దాన్ని తీసుకెళ్లిపోతుంది. వీళ్ళు బ్రెయిన్ కంటే ఎక్కువగా మనసుతో ఆలోచిస్తారు. అందరినీ మన వాళ్ళే అనుకుంటారు. వీళ్ళకు సామాన్యంగా కోపం రాదు. ఒకవేళ కోపం వస్తే మాత్రం వాళ్ళని అస్సలు చూడలేవు. వీళ్ళకు ఒకటి కావాలి అనుకున్నారంటే అది అయ్యే వరకు ఆ పనిని వదిలిపెట్టరు. అది ఏదైనా సరే సాధించే వరకు పడుకోరు. వీళ్ళు ఫ్రెండ్స్ కోసమైనా, ఫ్యామిలీ కోసమైనా, లవ్ కోసమైనా, ఏ రిలేషన్షిప్ కోసమైనా సరే అడ్డంగా అలా ముందు నిలబడిపోతారంతే. కానీ ఉన్నా లేకపోయినా కూడా ఎప్పుడు నిజమైన మనిషిగా నిజాయితీగా బతకడానికి ట్రై చేస్తారు. అందుకే వీళ్ళు అంత స్పెషల్. మరి మీరు చూసిన వాళ్ళలో ఎవరైనా డిసెంబర్ మంత్ లో ఉంటే గన వాళ్ళకి వీడియో షేర్ చేయండి. అండ్ మీదే డిసెంబర్ లో బర్త్డే అయితే మాత్రం నేను కూడా మీకు ఒకటి చెప్పాలి. హ్యాపీ బర్త్డే, హ్యాపీ బర్త్డే, హ్యాపీ బర్త్డే.